내가 꿈꾸는 그곳은 나의 님이 계신 곳, 성다운 그의 허굴 바라보며 마음껏 미소 짓고 나의 사랑하는 님이여, 나를 놓지 마오. 사랑하는 님이여, 나의 귀에 속삭여 주오. 나를 가장 사랑하여 모든 것을 내어놓은 나의 사랑하는 님이여. 내가 꿈꾸는 그곳은 나의 님과 춤추는 곳, 정다운 그의 팔에 안기어 마음껏 웃어댔고 사랑하는 님이여, 나를 놓지 마오. 사랑하는 님이여, 나의 귀에 속삭여 주오. 나를 가장 사랑하여 모든 것을 내어놓은 나의 사랑하는 내가 꿈꾸는 그곳은 나의 님과 속삭이는 곳, 정다운 그의 손을 잡고 밤새 노래할 거야. 바람의 자유를 원하고 넓은 대지는 피용의 자유를 원한다. 가을의 잡초 또한 자유를 원한다. 둥근 바퀴 올라탄 사람들이 있다. 가을 하늘 맛난 공기를 마시고픈 사람들이다. 하늘하늘 춤추는 코스모스 따라 바람결 리듬 따라 춤추는 자유. 나의 자유는 가을 바람의 향기와 공기가 는 새의 날개짓. 멋있죠? 완전신! 우와 진짜신! 그리고 제가 웃긴 거 얘기 드릴까요? 어디 갔지? 진석영입니까? 어디 있어요? 내다 말았거든요. 반품한 씨. 반품 당하는 이유가 있어요? 김진석 부 서울 꿈의 숲 서울 꿈의 숲 끝. 멋있죠? 이게 원래 제가 봤을 때는 그 북하고 서울에 뭐 이걸 한 글자씩 시를 쓰고 싶었는데 생각이 안 난다고. 그래서 제가 지었어요. 북서울 꿈의 숲을 북서울 꿈의 숲. 서는 설 와서 삶이 울고 싶다. 그리고 꿈꾸던 삶과 과연 의지와 같을까? 가방에 뭐 있냐고요? 숲 속에서 살고 싶다. 이렇게 그냥 대충 생각했거든요. 이거는 진석 형님 거. 현종씨, 현종 형님, 현종씨, 그 다른 분들 글 한번 받으세요? 저랑 같이 있다 얘기해도 괜찮아요? 네, 저 그리고 상우 형님은 직접 해주실래요? 제가요? 제 목소리 크긴 크죠? 이상우 글입니다.
제가 이렇게 말할게요. 숲을 걸어가니 가을 경치는 많은 생각을 하게 한다. 가을 경치는 그래서 좋다. 사행시가 가을 경치가 아름답고 멋있어서 소풍 가기 좋구나. 늘 푸른 소나무가 나를 반갑게 반기네. 하루 종일 나와 함께 하는 그대가 있어 너무 좋다. 늘 그대가 나를 즐겁게 해주네. 늘 그대가 즐겁게 해주는 분 저 뒷분인가요?